जय हिंद दोस्तों, मैं हूं जाहिद अनवर और आप देख रहे हैं सन ऑफ बंगाल, आवाज बंगाल की। जी हां, रानीगंज से जुड़ी हर खबरों के लिए देखते रहे सन ऑफ बंगाल। राजनीति हो या धार्मिक या समाज से जुड़ी हर खबर मैं आप तक पहुंचाता रहता हूं, तो देखते रहिए सन ऑफ बंगाल। सब्सक्राइब कीजिए, फॉलो कीजिए। धन्यवाद। कोलकाता के आरजीकर घटना के खिलाफ इंडियन मेडिकल एसोसिएशन के रानीगंज शाखा की तरफ से लगातार आंदोलन किया जा रहा है। आज इसी क्रम में संगठन के रानीगंज कार्यालय से एक विरोध रैली निकाली गई। ये रैली मुख्य सड़क तक पहुंची और काले गुब्बारे और एक सफेद गुब्बारे छोड़े गए और जस्टिस फॉर अभया की मांग को फिर से दोहराया गया। इस मौके पर यहां इंडियन मेडिकल एसोसिएशन के रानीगंज शाखा के अध्यक्ष डॉक्टर चैताली बासु, सचिव प्याली दास गुप्ता, कोषाध्यक्ष सुमित अग्रवाल, एसके दास, समीरन दास गुप्ता, अनिर्बान घोष, बुलबुल सामंत, शुभजीत दे के अलावा संस्था के तमाम सदस्य उपस्थित थे। इस मौके पर डॉक्टर चैताली बासु ने कहा कि अभी भी मेडिकल कॉलेज हॉस्पिटल में जिस महिला डॉक्टर के साथ दुष्कर्म और उनकी हत्या हुई थी, उन्हें इंसाफ नहीं मिला है। जब तक उनको इंसाफ नहीं मिलेगा, संगठन के रानीगंज शाखा लगातार आंदोलन करते रहेगी। उन्होंने कहा कि इस मामले को लेकर संगठन की तरफ से 2 कार्यक्रम किए जा रहे हैं। हर रविवार को अभया क्लिनिक लगाया जा रहा है। सुबह 9 से 11 तक ये क्लिनिक चलेगा। यहां पर हर व्यक्ति की निःशुल्क चिकित्सा होगी और हर गुरुवार को स्ट्रीट कॉर्नर किया जा रहा है। उन्होंने साथ ही कहा कि इस गुरुवार को पीर बाबा के मजार शरीफ के पास स्ट्रीट कॉर्नर किया जाएगा, वहां पर चादर चढ़ाया जाएगा। उन्होंने कहा कि लोगों को जागरूक करने की आवश्यकता है ताकि महिला डॉक्टर को इंसाफ मिले और दोषियों को कड़ी से कड़ी सजा मिले। उन्होंने भारत की न्यायपालिका पर भरोसा जताया और कहा कि जब तक महिला डॉक्टर को इंसाफ नहीं मिलता, उनका आंदोलन जारी रहेगा। इसके साथ ही उन्होंने कहा कि आज कोलकाता के पुलिस कमिश्नर को बदला गया है। जो नए पुलिस कमिश्नर आए हैं वो भी एक आईपीएस अधिकारी है और उनको पूरी उम्मीद है कि वो इस मामले को अच्छी तरीके से संभालेंगे। যে অভয়ার যে হত্যাকাণ্ডের প্রতিবাদে এখনো আমরা বিচার পাইনি, দোষীদের এখনো ধরা হয়নি। সেই প্রতিবাদে আজকে আমরা আকাশে কালো বেলুন উড়িয়েছি এবং তার সঙ্গে সাদা বেলুনে জাস্টিস ফর অভয়া আর বিচার ফর আরজি করের বিচার, এইটা নিয়ে আমরা একটা অনুষ্ঠান করেছি। এটাকে আমাদের একটা স্পেশালি প্রোগ্রাম। আমরা আমাদের আইএমএ থেকে 2টি প্রধান কর্মসূচি পুরো সমন্বয় কমিটিকে সঙ্গে নিয়ে করছি। সেটা হচ্ছে একটা প্রতি রবিবার সকাল 9টা থেকে 11টা অভয়া ক্লিনিক, সমস্ত ডাক্তাররা এখানে প্রেজেন্ট থাকছেন। আমরা বিনামূল্যে সেখানে ওষুধ দিচ্ছি, চিকিৎসা করছি সেই সমস্ত পেশেন্টদের, কোনো ভেদাভেদ নেই কারো। যে আসবেন পরিষেবা নিতে তাকেই আমরা দেবো। আর আমাদের বৃহস্পতিবার একটা স্ট্রিট কর্নার যে কোনো জায়গায়, আগামী বৃহস্পতিবারে যেমন আমাদের আছে পীর বাবার মেলা প্রাঙ্গণের ওখানে, আমরা ওখানে জমায়েত হব। জমায়েত হয়ে ওখানে আমরা একটা চাদর চড়ানো হবে অভয়ার নামে, আর তারপরে আমরা একটা স্ট্রিট কর্নার করবো ওখানে। আমরা এভাবে সমস্ত জায়গায়, প্রথম আমাদের আছে আমরা শ্যাম মন্দির, গুরুদ্বারা, ইয়েতে খ্রিস্টান চার্চে আমরা সব জায়গায় যাব। প্লাস বিভিন্ন জায়গায় আমাদের হিল বস্তি, বিভিন্ন কুমার বাজারের ভেতরে সব জায়গাতেই আমরা আমরা এনএসবি রোডের উপর আর সম্ভবত কমই করব, কেননা এখানে আমরা স্ট্রিট কর্নার, আমরা মানে আমাদের র্যালি সবই করেছি। এবার আমরা ভেতরে সব মানুষদের কাছে আমাদের এই বার্তা পৌঁছে দেব, সবাই যেন একযোগে অভয়ের জন্য প্রার্থনা করে যাতে সুবিচার হয়। আমরা কলকাতা থেকে অনেক দূরে আছি, আমরা দূরে থেকে হয়তো ডাইরেক্টলি কিছু করতে পারছি না, কিন্তু আমরা সেই সব মানুষদের মনোবলের জন্য যে তাদের পাশে আছি আমরা রানীগঞ্জবাসী, এইটার জন্যই আজকের অনুষ্ঠান। বিচার হয়তো এত তাড়াতাড়ি পাওয়া যাবে না, কিন্তু বিচার সুনির্দিষ্ট পথে যেন এগোয় সেই দিকে আমরা সবাই তাকিয়ে আছি। সেইভাবেই আস্তে আস্তে কিছু কিছু জনের প্রথম থেকে জুনিয়র ডক্টরদের যার দাবি ছিল, যার সন্দেহ ছিল, যা তারা যেটা এগেনস্টে প্রতিবাদ করেছিল, দেখা যাচ্ছে এক এক করে সবগুলোই তারা মিলে যাচ্ছে। তাদের যে দাবি নিয়ে তারা লালবাজার ঘেরাও করেছিল, হয়তো সেগুলো সবই ফলপ্রসূ হবে আগামী দিনে এবং হয়তো আমরা নিশ্চয়ই আশা রাখছি আমাদের সুপ্রিম কোর্ট, হাইকোর্ট সকলের কাছে, প্রশাসন এবং সিবিআই প্রত্যেকের কাছে যে আমরা সুবিচার পাবো এবং আমরা সুবিচার পাবোই পাবো। যতদিন না পাবো আমরা এইভাবে কাজের ফাঁকে ফাঁকে আমরা কর্মসূচি করে যাব, যাতে আমরা যে সুবিচার চাই এই ছোট্ট কথাটা আমরা যেন সবাইকে জানাতে পারি। लगता है हमको एक तरफ ठीक ही क्या उसका अगेंस्ट में
जो उसको चार्जेस था, जो काम नहीं करा, जो पहले जो वो लोग गया था, ये विनीत गोयल का हाथ में ही दिया था, एक उनका रेजिग्नेशन लेटर एवं एक सिरदाड़ा दिया था। तो वो जो उसको अभी उसको समझ में आया, वो सोचा है, वो मैडम हम लोग जो हमारे चीफ मिनिस्टर बोला है, वो उस दिन ही रिजाइन देना चाहते थे, लेकिन मैडम उसको मना किया, सामने पूजा है इसलिए उसको रिस्पॉन्सिबिलिटी दिया जाएगा। तो अभी जो सबका खिलाफ है, हम लोग आशा करते जो वो एक काम अच्छा से करे। जो वो भी एक IAS ऑफिसर है, वो भी बहुत क्वालिफाइड है, लेकिन उसको भी कुछ रिस्पॉन्सिबिलिटी बनता है ना। तो इसलिए उसको जो टास्क फोर्स में दिया है, हम लोग सब हर चाल हम लोग विजिलेंट रहेगा जो काम हो रहा है कि नहीं। अभी और कोई ऐसे छोड़ नहीं देगा, जो जिसको जो दिया वो नहीं किया उसको छोड़ देगा। हम लोग विजिलेंट रहेगा, जिसका जो काम माने इसको रेस्पॉन्सिबिलिटी दिया वो जैसे ठीक ठाक करे। আমার নাম ডক্টর চৈতালি বসু, আমি প্রেসিডেন্ট রানীগঞ্জ। এবং এর প্রতিবাদ এবং আমরা এই সিদ্ধান্ত নিয়েছি যে আমাদের এলাকায়, আমাদের অঞ্চলে রাজনীতিকর ছাড়া যদি কোনো অপ্রীতিকর ঘটনা কোনো জায়গাতে কোনো কিছু ঘটে, তাহলে আমরা এই সমন্বয় কমিটি আগামী দিনে সেই ঘটনার ক্ষেত্রেও আমরা রাস্তায় নামব, প্রতিবাদ জানাবো। যেখানেই অন্যায় হবে সেখানেই আমরা প্রতিবাদ জানাবো। এই প্রতিজ্ঞাই আমরা সব মিটিংয়ে করেছি। আমরা খুব আনন্দিত যে রানীগঞ্জের প্রায় সবগুলো NGO, প্রায় 50-60টা NGO এই মিটিংগুলোতে অংশগ্রহণ করছে এবং ব্যাপকভাবে এতে জমায়েত করছে, সবাই এগিয়ে আসছে। এবং আজকের দিনে আপনি দেখছেন যে লাগাতার যে 3 দিন ধরে লাগাতার বৃষ্টির পরেও আজকে আমরা বেশ কয়েকজন বিভিন্ন NGO থেকে এখানে এসেছি এবং আগামী দিনেও আমাদের এই যে দায়িত্বভার আমরা নিয়েছি, যে প্রচারকে আমরা এগিয়ে নিয়ে যাব, সে দায়িত্ব আমরা সবাই মিলে একসাথে থেকে পালন করব, এই আশা এবং ভরসা রেখে সবাইকে ধন্যবাদ জানিয়ে আমার কথাকে সবাইকে নমস্কার। सन ऑफ बंगाल के माध्यम से हर खबर आप तक सबसे पहले पहुंचाई जाती है। सन ऑफ बंगाल जहां यूट्यूब, फेसबुक और वेबसाइट हर जगह पे है। हमारे यूट्यूब पे आप देखिए सन ऑफ बंगाल की खबरें। इसके अलावा सब्सक्राइब कीजिए, फेसबुक पे जाइए, फेसबुक पेज को फॉलो कीजिए। इसके अलावा हमारे वेबसाइट पर भी जाकर आप देख सकते हैं हर तरह की खबरें सबसे पहले। जी हाँ, हमारा वेबसाइट है www.sonofbengal.in। धन्यवाद।